저하고 사귀실 마음이 있는지 마지막으로 묻고 싶습니다. 감사합니다. 제가... 술 마신 때만 의미가 될까요? 진짜 재미난 거 보여 드릴까요? 왜... 그만해요! 술도 보고 안 취했는데... 영원히 왔거든요? 짝사랑하고 있는 게 없어요. 처음이에요. 알았어. 그만해. 이혜정만 씨... 수정 씨... 저도 하고 싶어요. 우리 제일 비싼 말이세요? 저한테 이상해. 제주도가 제주도야. 제가 무슨 제주도야? 미친 사람인 줄 알아요? 응? 소리 지르지 말고 얘기해. 뭐요? 소리 지르지 말라고요? 내가 당신 때문에 지금 얼마를 덜어버리게 되는 줄 알아요? 외로아요!